కల్తీ దగ్గు ఔషధంతో చిన్నారుల మృతి వ్యవహారంపై జాతీయ మానవ హక్కుల కమిషన్ స్పందించింది. ఈ ఘటనపై దర్యాప్తు చేయాలని మధ్యప్రదేశ్, రాజస్థాన్, ఉత్తరప్రదేశ్ ప్రభుత్వాలకు నోటీసులు జారీ చేసింది. కల్తీ మందుల విక్రయాలను వెంటనే నిషేధించాలని ఆదేశించింది. 2 వారాల్లోగా సమగ్ర నివేదికను సమర్పించాలని నోటీసులో పేర్కొంది. కల్తీ ఔషధాల సరఫరాపై దర్యాప్తునకు ఆదేశించాలని కేంద్ర ఆరోగ్య శాఖ, డ్రగ్స్ కంట్రోలర్ జనరల్ ఆఫ్ ఇండియా, సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్, డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్లకు కమిషన్ సూచించింది. రాష్ట్రాల్లోని ప్రాంతీయ ప్రయోగశాలలు కల్తీ మందుల నమూనాలను సేకరించి పరీక్ష నివేదికలను సమర్పించేలా కూడా ఆదేశాలు జారీ చేయాలని తెలిపింది. మధ్యప్రదేశ్, రాజస్థాన్లోని కొన్ని జిల్లాల్లో కల్తీ దగ్గుమందుతో చిన్నారులు మరణించిన వ్యవహారంలో తక్షణమే జోక్యం చేసుకోవాలని కోరుతూ తమకు ఫిర్యాదు అందిందని కమిషన్ తెలిపింది. ఇక కిడ్నీలు విఫలం కావడం, ఇతర సమస్యలతో ముడిపడి ఉన్న ఈ కేసుల్లో మరణాలకు ఖచ్చితమైన కారణం ఇంకా అస్పష్టంగానే ఉందని పేర్కొంది.